哎呀呀，各位聽眾，歡迎來我檳榔福建的節目。這個禮拜咧，我欲講的話題就是放假，咧，我欲介紹我學生幾若看學生予你先啦哈。我這禮拜特別學生呢，就是啊，有新椒有老椒有摩多林老椒啦，歡迎摩多林。 Hello，大家好。啊，大家好，摩多林頂節是你有去彼個啊，Pride gathering 啊，檳榔福建的。啊，有有有。我看到小摩多林掃無去啊，摩多林掃的小妹妹去啊。啊對，我小妹妹去。哦，你小妹毋是摩多林掃的小妹。毋是，我的小妹。哦，你小妹。OK，那個有住住覺得話金佩是我老椒們咯，金佩，歡迎金佩。金佩是今年的救王爺的 specialist 啊。對，了閣有啊，閣有，一笑，伊毋是救王，伊是叫救王爺，查某，救王爺，救王爺，了閣有，等我看看閣一個，閣有啊，大肥婆歡迎倒轉來大肥婆。啊，Hello John，各位人，大家好。啊，了閣有我人新椒豆沙餅啊。各位好。啊，各位好，當今是啥物節你知當今？幾節？放假，當今放假。老師，哇，走出去啊！哇，走出去啊！這是破道還是放假？差唔多上啦，嗬！是講破道是一年一道。都加錢路啊，所在。破道破道是一年一道嘛？是放假是逐逐日的。 Hello。 OK，這禮拜咱毋是講破道，毋是破道，你講放假告訴。放假告訴啊，豆沙餅你講較大聲淡薄，可能講話是講較大聲淡薄。 OK OK，哈，OK 好啊，當然寫就水啊。然後當然我們每人一人一人有四個人，一人講放假。頂當我是我會記我放假的時候，人會講起攏攏講起來，攏一人講阿格，攏阿格是幾歲啊出世，阿格格是幾年出世，我欲看看咱年代是幾時的。即你是講看你是阿格是七十幾年出世，你也是八十幾年出世的講看啊，摩多林。我是八十幾年出世的。八十幾年頭啊，尾啊中。啊頭。八十幾年頭哈。83。啊，了查某，我一人講歹勢，你查某莫講歲嘛，所以嘛是咱講較較無淡薄咯。咱若是你無歹勢就講說，我要死啦！你少年的啦，我74年的。了是咱會咱叫啊金培講看，金培是阿格幾年？那是你無？哦，不要講，哦，你本未歹勢，啊，咱差唔多上歲了，冇到零加金培。那是啊，特別波歹勢哦。未，我本是八十年頭的。你本是八十年頭，你歹勢淡薄呢？淡薄淡薄。啊，OK，你有時你咁敢講八十幾年嚇？OK，那是啊豆沙餅，你豆沙餅就是只細漢，你是伊你2002年出世嚇，豆沙餅。哦，好啦，八十啦。哦，八十，我差唔多上歲㗎了咯。哦，你細漢呢？你細漢啊，豆沙餅。豆沙餅第四粒我就是，哎呦，我撲到腰攏敢若只食物件。OK，啊，當佢我是74年，我是哎呦，內頂頭有電那時。OK，那當佢咱講起放假啦，就是講到放假來講，你想到你特別是個食物件，啥物我輪流一人，咱幾隻一人說，所以我一人一人點講。還是講咱欲講的，這欲參進來講是，你講下，我是摩多林，還是我是豆沙餅，你講一個人較才講是住住嘛。所以當今我欲問啊，當今我先問這個特別保先，特別保，你講係放假，你就是揀食啥物物件揀點呢？啊，伊。我第會記得會記小學啦，第會記是彼個檢我是病小病毒的嘛。啊，OK。伊是講咧講咧，有一個 auntie 賣啊啊叫啥物啊福建話叫啥物？酸酸酸水啊。啊，賣酸水哈對。哈了，伊是啥個掟掟掟掟掟了，你會使講哈七七種的素料共了摻共了的。哦，我第會記是彼個。你是你是伊啥無像有甘水啦、沙士啦，可能嘅。哈哈，了你會使掟淡薄掟淡薄，共了摻共了的。哦，了你這是伊賣酸水，是毋是有賣彼個啥個咧柑柑啊？咩物件？哈，乜嘢啊？我第會記是啥物細細包的烏色的Twisties 啊。哦，Twisties，Twisties。哎喲，我食是沙爹咯，我食嚇。嚇，我食好食。巧克力色啦，巧克力色，當當巧克力。嚇，嚇落來，哎喲，閣有嚇，閣有。閣有啊，閣有。有三杯。Twisties 會 sponsor 我，我特特只食 Twisties。是不得呀！欸，你知影特別我想到你講你變化哈，特別波。你你彼年是有個有賣，我是1981年啊，我讀一年級的是1981年去。因為有賣彼个一種彼个叫做沙嗲簽的一點，伊成伊是成個毋知是竹仔機的，是豆皮的，啥物做的，啊，隻臭糊味的啊。對對，一千五個咧。沙嗲糊。哈。有沙嗲糊。有。伊是黏黏黏黏的，就係結結黏黏咧打掉的。然後彼心就無磨，嚇磨啊磨紙就啲，毋是磨紙磨。對咯對咯。一磨就一撥還是我食？啊，一撥呢？一撥呢？這是一撥呢？ OK，講一人一人講，你是一句，一個講無，我毋知是一句講。啊，我無多零，我食是一點一撥。你大塊細點咱一半，我食是都較貴過一半咧，做你個這個便宜。你是到一家，你一等你是300空而已啊。我落山。哦，下邊貴。啊，邊頂貴海較貴淡薄。貴海較貴，貴海兩度。啊，你是一千幾支，啊不一支幾幾塊？五塊啊！五塊，OK。你啊，了舊就舊早舊就糊咯。酒糊啊？伊賣啊，酒糊的較細簽啊，酒糊貴，本是兩百本。哦，兩百。阿拉斯加有啊，兩百，了彼个彼个就一百，彼个沙嗲糊。 OK，當然啦，對去摩托輪，所以摩托輪你想到你是放食的時，你是欲食物呢？較就是。小學時個是中學。凊彩。啊，中學時佇小啊，中學時佇自家食彼個先生的飯哦，內邊的啊。先生的飯。哈，伊樣樣全賣新鮮嘛，賣好料了，賣有雞肉，了有煎卵的，了我人个了吹的卵啊，淋彼个湯清清的啥。攏是較古經的。咖喱淋清清的，咖喱啊了食無好食啊。你按怎攏袂使去先生位食咩？袂使啦，你往頭擺頭走就先買先哦，先生袂來，較尾買買啊，較尾四個咧，四個人佇買七八七八半盤哦。我共你買，你共我買彼咯。哦。啊，你小學時呢？小啊，小學時啊，小學時啊，就較食彼個 canteen 啊，canteen 無咩通好課本啊，佮一家己買過去個了的，家己買去。家己買去啊？你到你是你你較濟是買啥物呢？你家己行去是是食啥物？較濟。啊，交大朋友買 nasi lemak 食哦，當時是。細漢你你細漢小學時就交大朋友買 nasi lemak 誒。哈，買雞飯哦，雞飯無你八塊爾啫，不真是。哇，你計好料呢！我小我講聽小學時我食物，那是我特等我特行去等是食，我食兩塊咧白色山楂的落地啊，嚇，抹咧 margarine 啊，planta 啊，抹 planta 咧是三糖了啊。哎喲。格格呀！你細漢就夠經食啊，還沒還沒不愛食好料誒。哎喲，你夠厲害咯！啊，交大朋友嘛，啊，伊都買買都買飯我，我予你鐳先。你感覺你只細漢就夠教人啊，我予你。啦，我看你朋友，咱咱咱佮𠢕講話較死啊，咱較死白愛講話的嘛。啊，喙甜。 Auntie 啊，喙甜，auntie，你飯佗位買，該死問人啊，愛買，愛交大人買，該死問人佗位買哦，佗位買，買予伊囝食的嘛。哦，你是哦，我知放食時是看看一句飯好食啊，你是去啊？哦，你飯好食，記得嘛買。咱順咯。然後雞飯嘛，佢雞飯，auntie 你飯佗位買，哦，萬山買爾嘛，你車幾時逐支搭架車去買啊？無啦，我坐巴士來啊，袂搭架車去買。無可能我共你買哦，我共你買哦。係夠嘅事，哦，你覺得未咁配咁配你呢？我頂擺小學時，阮誠𠢕經濟的，我我食乾炒的，逐擺按後尾接的。按後尾每節。人人人排隊排到了，家家佇邊按教 auntie 真正好。哦。你做別人的先啊，你做別人的先啊，伊就沒沒沒，我做你的先，做你的先，予我了解。夠夠嘅事咯，插話雞。插雞。你你你嘅事去個 auntie 我共你洗盤啊，上面共你抾呢呢嚇。有啊，auntie 我共你鬥抾啊，抾啊，佮共你較起辦，伊講，哎喲，你介好呢啊，你嘛就閣加藏物件予我。 OK，你是食物？講我聽，你是你是去食物？做做做個半死啊，趁食物？食咖喱麵啊，你蝦一隻，予我食一蝦。哇！還有酒糊姐姐。你本是三支跤啦，成個啊，這個日本老伊講。你知咩是三支跤？夠好誒！三支跤破南拍，對，你是你是這日本老伊教我的。你每一間你豆沙餅呢？我小學的時嘛是古早有彼個白，嘛知有白食的啊。哈，哦，白食。哈，伊生啊，already 你特到去，already 白便便，你特別食啥物物件咧嘛。啊哈，對對對。啊，了我爸就白食，我因為莫予我亂食嘛，了我就去揣彼個 auntie，共伊 auntie 傾我講，auntie 啊，我今日無人無爽，莫食這個會使哦。你就講啊啊，我講你袂使共我爸講。佢就參詳，佢就佮 auntie 參詳。你 auntie 就講，啊若凊彩凊彩啦，你去家己揀揀揀舉了。我講你這個你擺放料的桌頂舉，我伊講不要緊啊，我殺予別人你去揀啊，你去舉，我無共你爸講，伊講按呢款。哦，攏看到佢舊婆呢，攏。你講就食嘛。我袂曉的，我頂當時我是我我嘛是予我食啊，成個薄滷條，我去學堂食咧就生落咯，就免食。但是講我食，我記我有食來講嗬，我本是去較濟是，就是閣聽到 live show，我聽到我家己聲，我聽到 live show，聽到 live show 計較名。你是嗯，我呢就家己。成日講我欲食是，我逐擺食的物件是，either 是食咧炒河飯的呢，炒河飯我是是，若是你食三，我講聽食好食，三碟的炒河飯呢，就是伊淋落入去是伊伊這个炒伊炒河飯的一個粉個了嚇，是較早時炒咧，早起毋知七八點就炒咧，所以定定一碗的咋，你淋落落去頂面的。欸，你彼個炒河飯閣閣有佇個你哦。 Oh yeah！啊。哎喲，我這道轉去時，我毋知使去食。我就是愛轉去哦，我就是12月愛轉去，我就是愛轉去看。哦，變化，欸，你咪特別 contact 阿拉伯做，我叫阿拉伯做，你就再去食。翕 video，翕 video 愛看。你知伊人做新的物件？哈，就是叫啊。金配叫咯。我哈，你你中學本是變化呀？哈，是啊。我少年福建麵哦。哎喲，最好食就是伊人啊！福建麵，福建麵佮粿條湯，伊粿條湯大個好料呢。粿條。我暖流個弟弟弟啊！無啊，我頭是無了嘅。無了咩？燒蛋，欸，攏會記冰花頭前毋是打插幾格呀？真好料。哈？哦，對，未必落年是無啦。打冰嘅哦。袂記，我敢若會記煎雞爾。到到外口會賣煎雞。到外口。啊，我會記，我知煎雞，本煎雞是較久的是，特別是閣一單，啊，啲人無咯，炒幾格，我記炒幾格。煎雞啊，炒幾炒幾格，伊是係，伊是係咧，啊，金蕉葉，啊，包報紙的，會炒幾格，啊啲。我無啦，當時攏上上老，攏上少年，我上老啊。OK，你個講到啲放假時物件啦，攏放假時是攏讀早起班的時，啊個放假是幾點呢？ 10點。 10點32。我攏會記過，我袂記。四個字。10點。下晡班是3點半。哇！攏會記過，我完全袂記。你看，咱是啊過十年，你看十年後攏袂記咯。我袂記講是幾點啊？ John John 啊 John，古早我摩托零，我摩托零啊啊！古早我讀冊，我顧半段讀冊，半段做功課了後，了放你叫 auntie 做功課，看人咯，就看啊，無愛食啦，看嘢哦，所以你無交功課，無通去放假。啊，無交功課，就就掠哦。伊講啊，等下你來找啊，去哦，就掠。哎呀，未攞攞，人11點幾，人人十一點幾枵哦，先生講，先生買兩買一粒落地來，啊，剛才你沒有吃，現在給你吃。哦，佢予你食哦，佢俾予你啊，佢袂歹。你不知道食歹勢咯，不知道哦，無無無無無罕食咯，秘書就靠破啊，別還無。靠破啊！這不是靠破啊？這不是靠破啊？啊，這個無穿底褲啊！咕咕不走出來呀！咕不走，一個大表表買個買表，大表買好啦，表買表啦，哦，派，有哦，你們追啊！啊，去看電視噶，老師講，老師靠破，老師講靠破，靠破。就掠人去去 office 去哦，咧伊伊車予人哦，伊伊車對予人啊，啊。哦，佢車你啊，你你住你嘅先生，按怎你又等過車這佔車？伊走去 canteen 伊加 canteen 伊就佔車。啊，這 canteen 啊，伊個佔車，哦，伊大碗厝下邊嘅嘛，canteen 伊大下邊嘅嘛。哦哦哦哦。啊，伊車頂啊，伊老師講嚇，你要吃現在去吃。歹勢哦，誒，無法去食哦，你幾歲？你幾歲？無穿底褲個，但我想看幾幾歲？當見囡仔看到學一細項冇穿底褲啊。但是我記得頂幾歲就穿底褲咧。哦，是無有咧有啊，頂頂到頂到人安尼，人我查某就較有穿，查某無穿。啊對啦，查某無會開起來，一擺當牙牙跤，入行成軍。無含個了。哎呦，乜啦有咧細漢得落毛。是。細漢無毛個啦，聽下個。聽下細漢個是薄薄個，大漢有毛一個叫自拍。唔知就是教啊，唔是我講嘅，別人教啊。一個灰頷。嗱嗱，一個灰頷刀。你灰頷？嚟嘢，嚟垃圾。喲，無啦，細漢是不啷來垃圾。哎呦，當今家了人愛食咖喱麵，不毋敢食咖喱麵啊。做咩事？餡啊！哦，都唔是叫你，都唔是。我一路來都無食餡咩，你知咩事啦？啊！我無是，特別有影老實講，我一路來本是無是共食餡咩，細漢就知啊。我看，當然笑個你毋知人知咩意思啊？哈！明明頂頂住是迄個 Mr 啊，fuck you 啊，會叫來咱 website 講嘢。你食餡無食餡哈？Anyway，OK，咱莫講伊故事，伊袂莫予伊出風頭。你是嗯。啊，你去我講到啲放假，放假是攏直接是有成個啊，你去 canteen 的是攏 canteen 的桌頂啊，舊伊啊，你共我 describe 看你 canteen，我講我的先啊，然後亂講亂的，我的是啊，我講是小學咧，中午我食少就去 canteen 食，特別到小學時是一長長一排桌頂的咋，誒桌頂的是長，特別樣嘅是按呢鐵，他們包掉到呢個，喺頂面的是是上個亂的本。阿羅米連嘛，阿羅米。啊，羅米連包掉，你伊舊伊是長長的 bench 咯，呀，但我講起來就唔是會講你舊伊故事啊，但是講你一大陣的人坐在伊 bench 下，就不要緊啊。你若是講你是坐到佇高的位你，若是敢若人就是徛起來時候，你規條舊伊掀起來。我 try 過，我 try 過。我攏逐擺掉地啊，我攏掉地吼，是在被我一直，他就徛起來時候，規定舊伊哇飛起來。OK，就就我叫啊，豆沙邊講話伊伊經驗。我係我中學的時，嘛是嘛是上個節，嘛是坐茶等等。你中學是中讀啦？你啥物學學？啊，我是聖 Xavier。哦，聖西讀。啊，聖西讀對。哦，你阿冇請咩？啊，阿摩西。哦，你阿摩西。OK，你講下，我唔知我欲聽過阿摩西啊，等陣再講。我人中學的時是第一爽啦，小學應該是上細漢，還咪未曉戇戇的款啦。一隻沙爾啦，放這是。啊。放這是去咧巴當的曉食沙。把你炒來食，才牛呢。中中學的時就就變放假呢。我人我人啥家己有錄一個 group 按呢，咧一個桌頂上面，予你別人毋敢坐，你知？啊哈！哦，攏是做，啊，這是我人的 book 咧啊，reserve 啊。了一個一個放假呢，規手就走遐邊坐咧，等下等啥一大頭來啦，咱啊傾偈啦，一大手講講講咧，北婆下埔講啊，近日先生穿啥物衫啦，咧有個講，有一道個好笑是，有講講講咧，講有一個先生加冊加了，伊熱過頭，咧伊嘛是切豬手切了。伊豬手拔倒去伊的內面衫內面，你毋知你知？了了了，伊拔倒去內面衫，毋知規個班伊大笑笑笑笑到來，了真正一個罵講啥物事攏佇咧，你你伊閣毋知佇咧搖搖去搖伊的伊的內面衫邊，咧先生就奇怪，你用講你若個啊你豬手倒內面咧，先生就歹勢走去袋咧個袂赴。所以你放這這是中學的時候。中學的時啊，中學。中學你知毋知？咱阮講這，咱咱咱早去講去部落就先。你有這一個咧先生，毋是先生，本來查查某遐老姨啊，頂個毋知少年毋知有錯。你是舉滴手切切切，一時射到佇內面衫邊啊，亂糟講沒有？對啦對啦，有啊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 ，我看幾若個，睇先生遐呢。伊就變成片哦，輸沙輸沙咧，係啲內面衫哦。小去理哦，伊你死啊！哎呀，都毋是切裏面，伊毋是寫佇內面衫，伊係切裏面了，見到伊切家己面。無啊，伊穿片啊，伊個係對伊內面衫加加色個你看，笑死啊！欸，你知咩事？你查某就係定咗查某嘅衫無 pocket 咧。啊，對，無 pocket。伊以為伊一個為營業是呢個所在了嘛？對對對，無寫你寶寶呀！啊，所以毋知肯做哦。了 OK，了這個了就是這啊，這豆沙餅是去坐條個人講話啦，三幫咧，攏幫這幫幾就坐就坐點聲，就一分鐘。我人成我人成都咧是敢若讀早起班無下晡班，咧嘛是敢若放到這嘛10點幾哦放。放到半點鐘咧，嘛是變放食就去三幫啦，買物件排隊食咧，就拔婆啦，規手講啦，是啊，今日發生啥物事啦，就啥個佇 meeting 的那款啦。了有一個頭，了有時就講哈，啊，這個禮拜最最欲去欲去 organize 欲去個咯，欲去個咯，了就嗱就拔婆變變拔婆對啦，講你講你無影食的三講的物件個了對啦。你你我你你講聽就我欲聽看你先生拄的誒。會放食還是食的物件是啥物物件來講我聽。哦，嚇，攏是賣有賣 chicken chop 無？阿毛阿毛烏嘛，想賣較濟阿毛子按呢？無啦，無 chicken chop 啦，你好好你 chicken chop。你無食咩啊？你咪是咪是你當當食伊伊有有番仔食，伊有 nasi kandar 大路咯，nasi kandar 咧都有個 roti 麵啊 mee goreng 啊 roti canai。嚇，我哎呀，下頂樣較濟咧，比較說食一個人啊學生數本。啊，番仔學生本濟數。哦。一個另外一邊是唐人的，就雲吞麵啦、福建麵咯、麵咧個炒粿條、炒飯那款。哦哦哦哦。嗯嗯嗯。OK，你咱就會講問啊，這個特別報呢？嗯，欸，我除了之後，我細細學佮中學，我本是做彼個細學是叫衛生股啊，不，衛生對，衛生股巡查員衛生部長，了中學是叫福利部長。佇放假咧，就是特別叫人。啊，小幫啊，小幫，了過去最好的就是去逐逐個逐逐個 class 去予人分數。哦，對對對對對對對。寫講啊，你有收糖仔，有收啊，了若是我無時間彼個人，我就予伊空分。剛剛哦，原來是你。剛剛到啊，這這特別報，咦哦，OK，對我會記得，你你小學的時，你你的帶是毋是藍領色的？嚇對，藍領，啊毋是 blue blue 的。欸，blue 咩？blue 毋是副機長，還是 blue 啊？欸，我袂記啊啦，總之就是啥個毋知淡藍還是 purple 啊，我袂記。欸，當我小可能是咱咱細漢時讀平話小學的嚇，共阮講話是阿拉伯就得知，但是我看阿拉伯就有對，哎呀，阿拉伯就無對。但是講阿拉伯就對，阿拉伯就特別會記，阿拉伯就上個是迄個衛生的物骨頭來本咧。這張這張是。這張是紅色的。阿拉伯就，我唔阿拉伯就看。 yellow 的嘛。組長是 yellow 對。啊，我會記是藍色的哩。藍色啊！我講說藍色是副機長啦，我記。那是啊，主這衛生的是 chocolate 色，chocolate 色。毋是啊，我毋知啦。你 maybe 無像啊，咱年代無像。但但不不只叫阿拉伯就共人講，就是阿拉伯就有聽到，嚇啦阿拉伯就寫對來啊。我每個有聽到，我每個有聽到。你是咧，逐逐年啊，你就會講肯定個 report 對。有水分的就看，最最是規年第一清氣的班，了我的班漸漸是，漸漸是第一清氣的班的。哦，OK，你攏就咱講真，你講放這物件，我可能個每阿禮拜就要報告予人聽。了了了，你你放這時，你是你嘛是著較早食，還是較晚食咯？啊，定是較晚食的嚇，比較是做工。較晚食，你有時無食，啥個舉著一粒 roti 就是行，提頭一班行到行尾一班，了好咯。哦哦哦，對對對。了了，我較好笑的是中學啊，我不是做，彼時毋是做衛，毋是叫做衛生啊，叫做福利股長。就是有人破病流屎啊、嘔啊，還是啥物，就是愈愈愈會愈負責啦。然後成個清氣class 清氣本是愈負責啦。啊！最好笑的就是別中學的時，你一人買一個彼個啊叫啥物？彼個 slot machine 啊，你會使買麵啊，會使啥是會使買麵的物件，啥是？啥物？哦，成個 vending machine 啊？嚇 vending machine，一第好笑的就是你笑的 vending machine 就是予人落鐳入去的嘛，伊叫一個衛，逐逐個班咧叫一個衛生股長，你特別 on duty 徛喺後邊共人落鐳。係咪你家己欲使落鐳的咩？是啊，因為伊個 school 驚講啊，這個人，這個查某學堂啊，四山日、四山日，還是四山太驚人啊，用太驚人啊，驚做歹去，該好笑呢。哦。所以 this guy guy stupid 呢，徛佇彼個 vending machine 邊仔共落鐳。哦，真係我未看，我未看，伊聽伊講啊，伊講啊，伊啊黃色的是組長，了紅色的是支長，了我看佢佢講咩啊？我個看你一個笑話，那個報仔，了了啊，你是黃時無通食啦，啊，你我未記啊我，你啥物等？欸，你這個記是？哈，衛生，伊講衛生是 brown。哦，我毋知，我會記啊。 maybe 換，maybe 無像你是換啦，嚇。毋知。了，你知彼個小學的，伊頭前的是伊會 setting 像共你講的啊，tapi 伊個後尾你知無？伊後尾的，像個伊攤後尾閣有予人坐，或者是白食的。啊，對對對，白食是叫做咩？伊是叫做。伊食。你是頭頭頭幾條河，毋知，對對河淡薄。知你就予鐳的。啊啊。了，伊予你食紅豆湯。啊！哎喲，特別我真見呢，你我不通食，因後尾是規 set 的嘛，可能食物件咧，特別擺便便咧就拎起啊，擺便便冚個了，冚個了好食啊！應該我食我會記上個是袂拎，了閣一項咧，我講的就是彼個炒河粉的攤啊，吼，伊人我的時的是咧，伊人出一個新的，是我的時是新的啊。snack 啊，伊予你一個細細 plastic bag 啊，內面咧你會使是炸的雲吞，你會使是炸的雲吞，了加豆油予你通食啊。哦，按呢按呢 plastic bag 按呢擠擠擠條喙食。哈，擠擠擠擠擠起來。哦，哇，好細搞！啊，頂下我會記炒河粉邊啊，嘛是是雲吞麵打咯。哈，啥個是啊？啥個是？欸，特別我講聽啦，我特別是第一班機是三撥啦，你欲食，了你去邊啊後尾後尾攤邊，我咧大梅，我咧巴斯哥拉，當巴斯哥拉位是一單是福建麵，哈，福建麵，是伊福我是個上過。伊福建麵好料哦，你知你會使加肉骨，你會使加煮加糊。加加蝦，我是使加蝦，特別無我食鹹食的，我特別食兩撥爾無麵的。我會記我的時上是五撥啊。哦，五撥，我食較濟較濟人是食五撥的，五撥的你是較熱，伊伊會粉無一塊咯，那是啥飯？第一第一班機是五撥啊。哦，我第一班機是三撥，你食三撥來講是零零的咯，一若是你食五撥的，就是較熱啦，一若是你食彼個啊福建麵兩撥，是干焦湯的，伊無伊無麵的。有欸，福建麵你會使干焦叫伊湯摻肉骨爾這個。哦。佮菜賣麵的阮有的。有死我共枵呢，我共你講。死我真正枵。了 OK，了是咱咱咱接落去吼吼，咱好多人講就係話，你你你到底啊放學時啦，對無放中學啊無放假時，你有做啥物 activity 咯？是咩咩食啦？走去𨑨迌，還是干焦坐佇間頂食呢？無，阮個這是包走的，無坐了食的。哦。包，阮阮阮個下打包入來的嘛，阮阮個了有咖啦車啦，了有逐個車去萬山碼頭先了，過來倒轉來學堂的啊。了阮就坐，啊，了阮就坐了一個一個頂位哦，彼個頂直接是我人的，無人敢去的，直接是我人。你心聲啊你？啊，無啦，我的朋友樣啊，我參樣嘛。十幾二十年，直接是徛佇我邊食啊！你地頭地頭啊啦。嚇，阮地頭的，了無人敢我的了。了阮就倒邊食食食啊，有彼個崩落位哦，無無三百湯哦，了在個三百字倒落就。得咯。知道你崩落的樹頂煮甲滿。煮甲滿，到尾時哦，彼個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  prefect 來掠了，這三百攏食，攏食啊？無啊，嘛是阮食的，阮食了啊，這三百嘛是我人的，正哦，正正，伊講愈人食的，無啊，你愛啊，嘛舉去驗驗 DNA 哦，佢一叫。佢一個朋友講，驗手印，再手印，驗 DNA 嘛，攏講攏講 high tech 嗰度攏見啊。哇，無因因為彼個 prefect 怪久嘛，了阮阮 prefect 來點聲是阮叫交來啊，交來啊，阮叫啊。叫 prefect 叫交啦。欸，別只別只我俾別只咱個做一句係講 prefect 的。這這一人，這一人，啊，那是做 prefect，還是咱就見的 prefect 人啊？哦，見到有這 prefect 係咪條爬啊嘛？對是。頂次我聽到住住講啊嚇，我頂次到底我搭搭嘅個別店未聽，第二時也是講做 prefect 時，一間唔知住住講做 prefect 時啊，弟弟人弟弟做壓抑嘅咧，卡拉車連去歪去中中度嘅，咁衰啦。OK，但我每個對每啊金配，金配都咁物件幫食物件，要做咩幫食是？中學還是小學？凊彩。攏攏幫攏上個有去，我會記講放食時候，你會使去迄個販賣部啊，是買冊位啊，冊店會買冊。嚇，你話咩？我逐擺予人 order 人去買。哦哦，這個對，這個毋是厲害，這個是交代人去做的。我說欸，我下跤手，我 assistant 去共我買冊啊。我較濟，因為我買逐擺較大碗淡薄的嘛，我講爾大聲，我家家共啲個了誠好的，佇平華。哦，對，你是佇後尾買的對。我讀 private 會每買較大碗。哦，private，哦，平華 private。嚇，到平華 private 啊，咁配。欸，咁配對起嚇。啊，咁配對起啊，真無聽到聲係咁配。欸，無啊，無對啊。咁配咧？哦，咁咁配對起對啊。我看我看拍到對係，但我未我未到對個豆沙餅啊。豆沙餅攏攏放食的時是做蝦米？你較濟先啊去，即出來去捧酒生啊，有人嚇，即放食是走啊，感覺敢若撞去砧板的咧，無是食頓的煞。真真咧，啥物說真興的查埔袂當，啥物先放食，走去 toilet 個了，毋知做物錢 toilet 排隊 toilet 啦。對對，排隊放招生啊！啊，放招就去買物件食咯。特別中學的時就無物物件啦，中學就坐了，應該就袂就無亂，就袂就袂去個咯。小學的時就是古早囡仔校醫就變放食啦，食放食啊個半點鐘，食無一兩二字就走去醫咯，走去後尾草埔醫啊，裡面頭尾人啦，醫啥物鬼啦，啊咧醫醫。了嘛是閣愛蒸蛋咧，閣欲走對去排隊的嘛，排隊對去對班嘛，咧變樣有入班的時有責嘛，是你身軀流汗啥物樣就知講你去醫啊，特別是卡失敗了咯，啊，了我人就咧變變這個醫了嘛是流汗流汗就死啊，就驚講著粒嘛，著粒就出出尻喙嘛，這就甲了就解釋解釋講。走走走了，後對排隊的時就用後尾，因為我班起去了邊仔閣一個樓梯起嘛，了閣一個是入班的老師較濟的嘛，了就後尾門入咯，入一個老師講，欸，毋是淡仔無看著人去，攏敢若走去個咯，你規身軀澹澹，人講，無啦，我人去 toilet 醫水啦，醫啊規身軀澹澹個了啦，了老師就這個這這這了就講，有影無影？有影啦，了樣講老師，共老師講無相信，你愛味哦，你愛味看，你老師又講啊，免啦免啦，問啦免問啦。你這你這是這是 secondary school 是 primary school 是？無無小學是 secondary 都未做，按呢物件了。啊啦，你是小學是啊，是本是先生拄啊？啊是是。另外一邊啦嚇。欸？啊。先生先生咩是 school 是相一間個嚇？無相無相，小學是這個。你是讀布拉迪嗰隻位啊？無無，啊都愛淡的。哦。哦，這個袂記啊，愛淡我都是講。做生物的。哦，對對對，生物邊啊，對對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 ，我會記我會記啊，嚇，我等下想到啊，但佇馬吉那邊啦，我馬吉對面的。中學有一項最好笑是，我捌做過的最好笑就是，變有一道放食是因為我一手嘛了，有遮認一一個先生，伊啥啊？discipline teacher 呢，規日罵，規日真正𠢕講人啦，了嘛誠起哄共伊。了有一道放食是，我人先生嘛是有教縛佇外口縛車佇彼邊嘛，了是 student 是袂使走去彼邊啦，了人就偷走去咯，了人就舉袂得閒，就舉金蕉一條了咋，了走去伊車人伊車錢仔咧金蕉對 exhaust pipe。哦，有歹咯你。錢 exhaust pipe 吼，了了放學的時就頭尾了等了。偷看。啊，了等伊放學時對是伊 start 伊車咋，伊 start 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 袂啵啵啵啵啵，伊 exhaust pipe 啵啵啵，金蕉踢了袂叮當，無無咧砰！夠個歹死啊咯！你規定廁所袂叮當，人當邊笑甲鬧拍領導爾。夠個歹啊咯！欸，你學生啊啊，即係逐晚就近配到對嚟啊，近配我要接，逐晚接佢講講你大大半啊，到底啊，你是蘇聯啲，到底後尾是蘇聯啲，了啊，趁食較大半啊，等陣聽聽，接去講。嚇，逐擺後擺嘛，甲朋友講哦，我共你買大大盤，你去共我買予我，共了我寫規個 list 共你予伊予伊鐳哦。哦。哦，你是去教人啊？你是到底你 canteen 的 specialist 啦，你？嚇嚇對。你是 canteen 的代表誒。嚇？伊到底 canteen 位吼？伊伊 canteen 位吼，伊現在搞數嘛，伊去掃後底後尾掃人啲，我去教你叫我啦嚇，你時候伊咪是討趁物件大大盤咯，所以是用你大大盤咧，就去叫你朋友講我去討你大大盤物件，你去搞買冊。有搞價咯嚇。嚇，應該是按咯。有。了病毒的啊，伊誠濟，但本是家己人的嘛，大伯大伯無佇吼。有啊有佇啊，大伯無佇。嚇。伊有誠濟家己人的啥水的啦，了共炒粿條的啦，了閣三雜麵啊，三單是家己人的咯，了你捌著一單，你就捌著另外一單。 Networking。伊炒粿條嚇對。這是中學啊，攏中學啊。嚇，中學。嚇。欸，你會記伊賣賣蘆豬的，還是到布拉提古巴薩的擔魚的咧？賣啥物蘆豬？蘆豬肉乾啊？伊嚇，伊個蘆豬，伊個蘆豬攤到平華的蘆豬攤，伊個蘆豬是到布拉提古斯巴薩，你知毋是布拉提古斯平華巴薩，你知？哦，平華對面巴薩咧。嚇，平華對面巴薩有一攤真出名的蘆豬攤。哦哦哦，講我咧。嗰邊的人就會記啊。你有一間上個特啲咧，伊是咧咧紅紅火車會，one of the 紅火車會一角的位啊。我特啲咧聖尼古拉斯的彼個板山啊。對對對，邊啊嚇。當今閣有嚇？嚇？當今閣有嚇？有，我嘛點點早去就記。哦哦哦。嚇！伊伊蘆豬燒餅來誠好食。這是摩托輪。嚇對，John 啊，我講的是哦，我我會我我會幫。放這 activity 哦，過一個 activity 是番仔囝做的啦，係咪 activity 了？頭燒飛機，看對了就燒飛機。哦，這是中中中學啦。中學啊，中學，哇，臭到欲死啊！你規，你知啊？你一張飛機巴甲十幾個講啊，一張的飛機啊。咩意思啊？哇，傳染病。喲，OK，掃飛機啦，這是幾歲時？主要樣無錯，本是。比比如18歲的總會甲了到內面燒飛機啊！嗯，你攏未著了咩？了，樣無了是說毋知嘛？過啊有的二五囝走去報嘛了咯，無人敢報本的啦。你捌掃，你捌投訴過哦？是啊，飛機。罷了罷了。嚇？問姐姐。無啦，有影無啦。我看樣。人頭燒的，哇！臭個死啊！一張飛機公司啊，貴甲十幾個啊！哦，你講較濟是番啊，較濟番啊？番啊，番啊！過啊，我朋友人唐人呢，人有燒本，特別哦，人一人一張。哦。人一人一張，特別毋是毋是彼个放食食點聲啦，人是讀冊點聲是走去燒啊！你甲甲無呢人知嘛？你放食燒按呢 open 一個戇的樣。佢就公司哦，記你，了了我每攏看你，攏有成個有到啲 canteen 的位，食食飽了物件，碗特別家己燒，還是有人來燒碗的？嚇有啊，講到燒碗批臭爛。做咩事講？摩托輪講。當時咧，碗哦，咱食了哦，咱咱叫兩盤食較飽嘛，一盤食無飽嘛。咱食一盤了哦，咱下了邊仔哦，了咱食第二盤點啥時哦？了了 prefect 行過，伊講彼个盤是你的，我講嚇我的。你講彼个盤會使下到彼个盤會曉踢了食哦？我講盤踢盤食，我講死人食你。便當啦，袂使踢。我講我便當袂使，這個盤等陣我行，伊講袂得欲踢，因為我無記我記你名。你叫我名，叫我名，我問你會對哦，我問你會對哦，嚇伊就對啊。伊是唐人啊，是番仔？你 prefect？唐人誒。唐人閣袂曉誒。啊，伊唐人是文囝的，啊，我這種的規大班了，講。人講笑我，哇，摩托輪歹哦，哇！哦，叫你踢啦，伊伊做咩事叫踢？伊聲袂使聲去叫伊叫伊邊啊，別人。叫你等陣你食飽你盤嘛伊個。哦。講過來哦。哦哦哦，所以這是攏是有 prefect 來教的嚇。 prefect 教啊。攏先生教。哈哈。有先生教還是跟住 prefect？有教本無 prefect，嘛那會當個王這種的，因為王個。我舊甲有摩托點聲哦，放食呢，就是換摩托出去外口食。喲，歹哦！歹夠力。啊！這夠歹啊！嚇，同埋對對來時啊，先生報告時啊，人講嗯，喂，直到是拉人啊，直到是人啊啦，講咱這幾个叫叫你幾哪個名，直到是的啦。你無驚啦？嚇？無驚阮啊？無驚啊！無驚啊！你對拍電話對厝對厝就撥咯。哦對。到時啊，到時先愛拍我人時啊，伊好笑哦，伊問我，我會使拍你哦。伊問我啊，然後每個每個攞四個咧，會啊，每個收尾一個時哦。伊我可以打你嘛？伊叫講袂使哦，啥物事呢？我爸母無拍我，你會拍我啊？一一人無著拍我，敢著拍？哇！佢無得，這叫人講。是我講啊，你講講。哎呦，我笑。嚇！我大膽啊！你阮甲老師講話。因為我每看這個啊啊，大媽啊，你豆沙餅啊，這先生拄的位啊，你講話你你往條橋到頂啊？有啦，伊嘛是有擺彼个啥咧，大个大大个丁巴咧嘛是食食咧嘛特別抾，你無抾伊嘛是現場予你一個啥一個單呢，予你著 fine 兩筆咯。你你個無都鐳啊！現現現特別予鐳，你知無予鐳五斗毋知是啥物特別去記彼个 discipline 的老師咧，下就著數啊，就你你你鐳是一一一一一個去啊？樣毋知 QQ 啊，毋知毋知一一個應該是樣 QQ 樣家己去有另外一個小小啊樣做樣的物件，啥物毋知啦。喂，其實小一個，小小一個係買咪菇。欸，講到咪菇，哎呀，死他媽都未記講到咪菇，可能啊，我講講先啦，我就會講咪菇嘅可能。嚇，講到收鐳啊，伊講學講收鐳啊，吼，我朋友一叫伊伊厝內有鐳本的啊，伊伊伊，咧學講添聲時講啊愛罰兩筆了，咧伊到底下舉一百頭出來笑，伊佢舉一百，你趁走無趁走嗎？喲喲，解咯，無趁走啊嚇！了你愛做咩？你當今愛你當今走予我，你愛舉我鐳，你就欲現走予我。我現河嘛，現河，你有現鐳走對嗎？無啊！歹咯，你真係當今先你是按怎啊？你講你發你話攞筆來，American Express 還是 Mastercard？對對對，攞啲大成哥 skip 啊！個大成哥，成何成嚟講啦，就發一單話，好你100塊，你萬歲，一到咁樣笑會靠。哇！你無啦靠，靠甲靠甲鼻咁靠袂了。一刀兩筆。哎喲，你好，OK，咱講到啊，放食物件故事，佮講一道是攏食啊，你你成個你攏等有賣你成個你零食啊，你 snacks 個啦，你睇物件。有啊，賣 ice cream。 ice cream 冇有啊？哦，ice cream 較好食呢。咁佢講。 ice cream 是一條一條啊，伊包的咯，泡麵咯啊，一條一條包啊，咯紅哦，即係生條呢啊。啊，一條一包咯。哦，生條啊，講話講話生條一條一包，是泡麵咯，還是係長長嘅 plastic bag 嘅呀？啊，係啊，長長 plastic bag 一個一個算咯。哦，你下就是即係豆豆沙餅講咪蒜糜啊？啊，嗰個蒜糜較好了，蒜糜。哦，上面係一個蒜糜嚇。啊，對對對。幾筆攏會記哦？一筆咯。真兩兩筆啊，一筆袂記啊。真係笨記嚇，我真想無咩通咯就。好食啊！蒜糜。你知做咩事我無咪知，我較濟是夾夾物件去學堂食，較濟是。欸乖呢，你。我真乖啊，你。哎，我講聽啊，我個無時間去 canteen，我是個獨班嚟食，特別丟臉的。係袂使，也你徛外口的。哈，你讀我一班嘅時，頂當時我是獨佇班嚟食咯。because 這我無咩時間去 canteen，我就無叫 canteen 的物件來食嘛，所以我其實夾水罐咧，夾咧，你在在頂當時有一個啥個啊，你伊 plastic 的特別夾紙，啥個拿咧，踢來踢去，一種嘅拿就。plastic 伊伊 handle 係啊，伊時候你帶水罐，佮你特別位。我知我知。啊！我是夾一種去食三擺，真可能笑嘅，就特擺時啊。你啲嘢就係你拿咧時候，我就直接班嚟，你開你特別位誒，細細個特別位你先係攞塔誒，你落地嘅嘛。你開起來就是食落地加啉水爾咯，啉白滾水反正咯。你有時我咪是無時間去 canteen 的，你都免用，都免去共人煮嘛。所以特別搬嚟食咯，特別食食佢是站嘅，是特別使啊，特別使特搬嚟食誒，特別出去個了，特別出。物件胖機嘛？哦哈，對對對對對對對。啊對吼，我無想到，講你成出去時，你家己人賴，你跟頭提物件嚟哦。啊是哦。對，本來對。就所以講點走去外口你 activity 哦，你講笑啦，一個班到位講笑物，哈喏，了講到尾來近啲物件食線了，外口毋食線了，會就是坐摩托出去外口食攏咯。嗯，了若是講我每人，但是講當今都差唔多袂了啦。咱點時差唔多欲到十個啫。我問人，若是講當今啦，欲予你倒轉去，凊彩你是小學抑是中學啊，無插伊閣有佇閣無佇，你是欲倒轉去食，你想念欲食啥物？咱就佇啊豆沙餅會使去。我應該是彼个炒粿條佮炒飯啦，應該特頭不是擺佇長遐一擔。哦。阮走咧，變放食就擺啊，啥啊，佇啥 con 開 concert 買 ticket 咧擺啊，行落去。嗯。了食歹買幾擺？逐擺你小學是中學還是小學？這中學啊？中學中中學我人無幾擺咧，佮坐坐房基本一箍一箍箍半呢。哦，哇貴哦！貴啊就是啦。了，這是你是欲食啦？你你知講當今細細細細倒來個賣還是呾？有我頂一頂啊！我未來這邊的時，我未來這邊的時，我閣轉一搭嘛揣。你這邊是佗這邊？啊，無你佇英國這邊。我佇英國哈。啊，啊未來這邊讀冊時，都閣有去過一道咧，轉伊食食走去共 auntie 先幫先幫咧，就無啊。哦，你去 auntie 先幫以後，你較濟下哦。有啦，你共 auntie 會認你嘛？伊講你共伊講，古早精彩，伊講哈哈，我會認你，啥物咧就加加兩包予你啦。甘佩呢？甘佩又對去掃你 auntie 哦。有啦。有啊。欸，反正反正若是攞對去時啊，我未去對，我去共伊掃者，較等較等濟，較濟較濟淡薄。了阿妹啊，甘佩呢？甘佩你當然若是講欲倒轉去，你會當食凊彩中學是小你欲食啥物物件？平華福建麵。平華福建麵，閣有無？我當今閣有賣哦。一般出來外口賣啊，介貴呢，難死哦！你袂去後尾掃咩？無，你知彼咖啡店講平華對面，馬路有咖啡店啊啊，我知哈哈。哈，我毋知我毋知叫啥名，彼佇邊賣吼，你知9點之前去食，你9點純粹講無咯，你巴肚過來哈。那是真出名，毋是咩？我叫坐蘭花過去食咯。哦，好了好了。哎呦，我個腰呢，當今。福建麵搬去邊啊？嗯，對。哦，那大比波呢？哦，西澳呢是福建麵摻簡單的誒誒 prawn crackers。哦，本來的蝦餅啊。餅對好哈。哦。了，中學本是福建麵，但比伊搬了無通參伊的高比餅。高比，我攏講食高比餅呢。好了，OK，了摩托輪呢？我少念彼个中學的薄餅。哇，薄餅啊！攏講賣薄餅，你勁嘅。無樣樣，番仔煎包邊邊煎的。哦哦哦，煎的薄餅啊！伊都那哈啊，伊都那200錢啊，400多了，看拳頭半多了，加大隻。哦哦，好了好了，我講聽我欲食咩啦？我那是小學的時，我欲轉去食三號飯啊！我莫食三薄的，我欲食一箍的啊！嗰時啊，我中學食路邊2毫半較好食。唔係啦，講近點啊，但係食近點嘅 standard。嗰時我到底去中學時呢，我欲去食彼个後尾一攤的，然後就是中毒的，然後就知後尾一攤的彼个啊。就有雞卵的，一炒炒麵，炒麵的是雞卵落去的。那時記我 form six 時，我到佇 MBS，哎喲是讀的呀，MB 讀的他，欸是我是見食咧後尾番仔的賣賣飯的番仔，番仔又講福建話，就毋知攏會記哦。若是講攏會聽，若是講會記，我差不多我年呢啊，到佇 MBS 的 canteen，哎喲。原來 MBS 是死個，MBS 的江邊的彼个彼个番仔查某賣賣飯，伊逐擺共我講，哦，你 Sheila Majid，Sheila Majid，因為我車後尾搭條 sticker Sheila Majid 的嘛，所以伊逐擺叫哦，你 Sheila Majid 的 Sheila Majid 來，嗰時伊逐擺予我一一間買物就雞跤腸。哎喲，真正好食，予我買，我真正食雞跤腸啊，我食雞跤腸，所以彼个時我欲去彼邊食咯。別當若是講我轉去檳城時呢，我特別倒轉去我就轉去去食啊，別當時。這就是我的 plan。你 plan 是欲轉去學堂食吼？啊，你奇怪，咱比簡單的物件，佮咱個想念吼。這個奇怪咯，古早的時佮伊慘爾，哎喲，買上個食個野啦，點點講。哦，佮吉利吼，食呢一年就。食個食呢一年咯，就是。攏會記平平華小學的咖喱麵攏毋知當今閣有無啦？伊小學咖喱麵，伊有頭前下條兩紅的彼个番椒的。你毋知攏是有。那是咖喱麵咩？係福建麵啦。福建麵有，福建麵有，咖喱麵有嘞。咖喱麵是因為我被番椒真正濟咋，所以逐擺抾著哦，卡啦卡卡較濟呢，我食四個頭姜的番椒咋。腹肚袂疼。頂頭時個袂喎，當今會啊咯。疫苗咧，當今啊，卡水是放火的呢，是可能食啊是。 John 啊 John。哈，喂，你是最乾杯啊？嚇乾杯！我讀小學時候，第記有一道時啊，那小小學查埔啊食乖菇嘛吼，個了。那時人食食食食食到一半啊，白起的狗一邊跳啊亂講的彼個。啊食啊食啊，彼個整雞的雞骨啊亂點的彼個。有當我佇買垃圾的時咧，查埔點雞骨入來垃圾桶啊，佇河的垃圾桶也賣我，我共伊講免了，我買啊。喲。可憐哦，垃圾啊死啊！頂到嘛是想哦，頂到芳的是，有陣時，有時伊夾呢夾，伊夾家裡家裡講那個熱落去咧麵，有一個來夾淋伊湯落去，手個聞到伊湯的。哎喲，哎喲，你個幫貴抓字，你個死。啥物件？乾杯啊！唔幫啊幫，我叫你幫西做啦。啊，豆沙餅講。你個你笑笑女咪咪是幫抓字哦。哦哈對，伊幫去抓字。哎，個叫做義麵麵啦，你個死。啊對對對，有影本。因為外口本是呢款啊，毋是干焦近點，外口嗰個驚人啊。你知人講咩？同人講，垃圾食，垃圾肥，清去食目睭吐淚。垃圾食，垃圾大，先去食流喙瀾。哦，是我講無錯，我講垃圾食，垃圾肥，清去食目睭吐淚。對。對，OK，感謝各位我特別嘉賓啦，這裡別來講講放食的故事啊，我人嘅特嘉賓是住呢，同我看看是摩托鈴啦，這摩托鈴啦，那個大鼻寶啦，加啊金，不是啊金配啦，我不講金毛金配啦，那個我嘅新椒的初男就是我豆沙餅。好啊，感感謝好咧，感謝我各位聽眾嘅收聽哈，你誒啦，別誒你別過來再。過來聽看我還沒食，特別我別講沒有，別別個拍廣告，啫，袂記講啊，他媽是較早是咪咕咪咕，伊是伊是，哎呀，死我袂記名，名攏去，哎呀，死 website 個歹。有啦，當當日落日落檔哈，日落檔啊，等落啊，等我想講日落檔。班山。哈密沙。毋知咪咪星嘅星香啊。關城對對，關城因為彼個咧交關一個咧小英囝的的的爸媽，就我叫小英囝講，叫伊做彼個啊 website 去做這個啊，無叫伊做彼個咪咕寫檳榔福建的店面，你看伊爸袂曉寫紅毛字，所以就叫爸寫唐蘭字，所以我叫寫唐蘭唐蘭字檳榔福建咯，你個兩粒咧發的咪咕啊，攏去看彼網頁去去去看。較媠呢吼。嗯，較濟小英呢。哦，該食，該有按呢濟食的。哦，去食一個，好啦，別咱去食啊，當然咱就咪咕。頂到時啊，另外一擔個垃圾就佇，另外一擔姆有垃圾的擺啊，伊姆伊姆寫過予人啊，你是特別個一定到時寫紅毛，佇福建 .com，所以我這定是寫唐人字的，這間個無相的。伊伊伊個伊個伊個紅菇，無伊咪菇的目睭嗬。伊是用點的，還是用用啥物字的？烏豆烏豆。哦，烏豆，哦哈。欸，一邊一檳城福建的下底啥物啊？學學學學學。富富富富富富學啦哈。伊上個伊咪咕囝放屎出來，伊咪咕放屎出來，得得得得得，細細粒的伊咪咕囝。該趣味呢，攏特別去看啦，去我網頁去看，但是攏捌看過的是啊，就是這隻歌我毋知幾時放，所以攏去看著這節目，聽著這節目時家去看，等我看看啊，去檳榔福建 .com，若是講你欲看阮小英，應該使去 photos.檳榔福建 .com，會通去看著。了，欸欸欸，啊檳榔福建 forum 佢，我 website 去到對下，我等去看著小英，我講會記著。等我去看啊！伊店叫做關城，關城的店一落檔的，攏去舊關哈，攏去到咧店，伊有賣誠濟，彼个啥個賣彼個香草，毋是香，咧賣彼個香紙啦，賣賣餅還賣別項餅本，咧是伊個賣咧啥個有啥個人別人講的物件，是攏去做啊。啊！你叫咩啊？清明的時買物件，伊無賣彼個，所以你可能是去彼個店，是你共伊講啊，我檳榔福建裡聽著你的店啊，我來共你交關。你別只就是這一人去，哎，小別啲共伊討 discount 成個六三百呢。咱使去買一一碗一落檔，就是去咧關城位，你一一碗一六三百店，就去六三百店去買。你敢拍廣告就，你啉外面是咪咕啦嘛？當時我特別叫印一條小英打到啲嚟嘅。當今無咧嚇，就是叫我豆沙餅，豆沙餅叫咯。嚇。伊伊這我有解，我有教叫這面小英仔 chat 過啊，伊共我講啊，伊講捌捌得愛去，伊講佇應陣就是伊店外口伊有擺一擔，因為早起是萬山到街路的嘛。啊，你有擺一擔咧，伊老媽到邊坐了坐了邊等伊就穿了老爸高裝了老媽穿上海衫到邊坐了未？哦，伊媽來啊？應該是伊媽來講，一個老阿媽白毛穿上海衫坐了伊伊。啊，這老阿媽是伊招牌啦。你嘛毋知？老媽是招牌，攏佢去看就落當去看，老媽坐了就是啊。了攏去改教官，改教官，你講到邊咧，學嘅聽到的。較好了啦，我看伊伊的這物故，你個袂別項物件。有 discount 哦。我毋知啊，就是講，這一個人去啊嘛，別兜有 discount 咯。做邊咧學嘅你格咯，discount 格。啊，別兜叫 discount 格。哎喲，OK，感謝各位收聽，等我個 repeat 就攏嘅名，就係啊金佩啦、豆沙餅啦、啊杜比寶啦、金毛多玲，感謝啊老人，就做揾特別嘉賓。OK，當然接我啊，他咪去讀冊，去讀冊，接我啊。拜拜，拜拜。老師早安。 OK，感謝各位聽眾收聽，下禮拜過來再見。